費，蘇費，蘇費，忽被更聲敲破夢，只見一床書卷，一簾花。一床書卷啊，一簾咩花，燭影搖窗，經雨打，床頭三分冰，桌上半牛茶。並是西樓新葉下，茶是丹元藥石半神沙。什麼斜陽公亞當，千秋家，說什麼一那分明啊月亮花。冚不破月像花木，囚不住心馬原。有信？相公有信啊！香環姐，你姑娘有信啊？正是，姑娘吩咐要聽候回話。好好，你等等啊！有冇人見過叔爺啊？香環姐，唔得啊，因為我庭訓森嚴，未及看書。你翻嚟回覆小姐，你話書中所言，我定當從命咁話嚇。你等等。呢度有黃金一錠，料作謝報之資，唔該晒你嚇。多謝相公，好多謝相公。唔該晒。相公啊，姑娘吩咐要取得信物一件，方才信我㗎。信物啊？你等等。香環姐，呢度有玉燕一箱，你翻去交俾姑娘，佢自然明白㗎啦。嗱，你記緊同佢講喎，你話佢封信點樣寫，我就點樣做，一定依書行事，叫佢唔使擔心噃嚇。唔該晒你嚇。記得點寫點做。點寫點做。叔爺，叔爺，你喺樹啊？阿爹，乜咁夜啊？阿爹咁夜咪為咗你咯。為父愛子仲有姑息之心，奈何祖訓都並無寬容之禮。祖訓有云：凡娼妓者，例不能踏入我儒門。如今故位，則非我儒門子孫也。阿爹，你此言差異啦。所聞是落拓於街頭，未毀其志者，可稱元人；類子淪落於清流，未毀其身者，得堪稱元璧噃。
文氏上可以登科取士，何以女子不能嫁入良家呢？你放肆！有幸重門阻隔章台路，相信仗義當無孤一眼。我深於閱歷免痴言，有8句箴言你應記下。叔爺，係祖先遺訓有8句箴言，字字珠璣。你跪下恭聽，聽罷反覆吟誦，仔細推敲，細味其中嘅道理，免有非非之想啊！跪，哦，聽住啦，鏡花水月傳去，假千古薄情。都是野花千金買笑，朝閒話一任風搖銳破，跌風侵花月壓琵琶項後多句馬自飛生長熟藝，區區三兩家。最拉尾呢兩句最緊要，你要記住至好啊！佢話今朝接客談婚呢，家都明日從來不奉茶。呢8句阿爹，呢8句箴言冇錯係老生常談，可惜言過其實啦。我想話咧，你想作反啊你？嚇！祖先遺訓都有錯嘅咩？跪低，跪低，念咯。嚇！阿爹啊，你噏過我一籌，你話人哋點會記得先得㗎？哎呀，你唔記得阿爹提你啊嘛？念啦，鏡花水月。念。鏡花水月全虛假，至理名言啊！當然。千古薄情得是野花，咁又未必，未必。笨昌嚇！乜嘢未必啊？你，哎呀，為夫真係要對你再三告誡至得啦。那穆素輝若有入門之日，你我父子不及黃泉，都再無相見之期。嚇！念落去，念。阿爹啊，我唔識得由中間念落去，我要由頭先得㗎。哎呀，咁你咪由鏡花水月念咪得咯。哦，係鏡花水月。鏡花水月全虛假，千古薄情得是野花。千金買笑朝閒話，一任風搖銳破，跌風侵花月靚呀。琵琶項口多句又馬自飛生張熟藝，佢個三兩家。你今朝接客談婚啊，間明日從來不奉茶。唉，真係記死人啊爹！唉，你念到咁快，趕住去邊啊？你話唔快就唔記得㗎啦。正話都話咗，叫你仔細推敲，細味其中道理。你念到水過鴨背咁就唔會明白嘅，慢慢再念，反覆再念，再念啊？念到明白為止。知啦。啊，正一時，教子路心力創傷兩鬢假。阿爹啊，早唞啦你。乖啦。早啲休息啊嚇。乖啦，咁你念啦，繼續。繼續。唔好偷懶喎。唔會。
喝並逢甘露，還雲一紙書。唔使講，大家要寫盡相思之句頂啦。點解信來軟軟如綿，如蘭似射嘅呢？原來有香雲一類，素輝素輝，你對我真係情深極意啦！淨係得張信笺，乜嘢都冇㗎。點解啊？點解得白字一張，隻字都全無㗎？今時未解俗情書，今時難寫迎頭字，白蒙蒙不那見，要不爭咩法？唔會㗎。想素輝嘅才壓班機，在花簪上寫我楚江情一曲，唔會咁快就忘書廢字㗎噃。佢又唔係唔識寫字，冇理由係咁㗎。跌，莫非笑話香雲？佢冇剃亂啊花灰，獻去我黃金有價。又唔會啊！如果係俾人又唔會啊！信封上墨跡猶鮮，明明係出自素輝嘅手筆噶噃。素輝，做咩你咁論盡？咁點解你俾張白紙我？咁點解先你？莫不是善女苦相思，佢執筆忘甜墨，佢記得甜墨一筆又到啦，又唔會嘅。就算係心神恍惚，最多咪詞不達意、詩不成章嘅啫，斷唔會連一隻字都冇㗎。素輝，你話你做咩？你話你做咩？你真係莫非算野權？佢套取假情書，暗裏牽路換馬，又唔會嘅。如果係俾人換咗，又唔會啊！你睇下，成封信原封不動噃，而且仲有香雲一類添。如果要換嘅，換晒佢啦。素輝，你話你做咩？你話你做乜嘢啊？你真係激死人啊！你諗到我心都亂晒。素輝，你真係急死人㗎啦！素輝，急得我淚如新雨灑桃花。猜思難求新度畫家，猜迷連我欠才華。莫不是素輝厭我被嫌親罵，佢故將白紙斷清雅。係啦係啦，一定係空書回絕我呢個痴心人，愛得我奄奄欲睡，
郎，要並受欠瀟灑，衝破無雨下，佔谷花燈照龍牙，尋玉人結金牙。哦，好一座流離嘅境界啊！忽見花陰樓下，映出玉女家，敲破玉門啊，再問情切話。小姑記一心待嫁，只因客夜來會伯牙，從來相思地待我叩門環。環姐，我係余叔爺相公啊！今日與你小姐定下生死之盟，你亦的目而觀噶，何解是同陌路呢？勞煩通告，先到魚郎到訪啊！咁你等陣。哦，有勞。哦，如何？全嬌與二郎往探知，我家姑娘話從來都唔知邊個叫做余叔爺。吓，佢唔識我余叔爺？你呃我至啩？真嘅。莫非素輝佢並咗年家？上一次玉體差，莫非疏妝？他青絲計亂待策劃，抑或怕風起雨冷雨氣狂沙？龍是有意尋覓他，再相分家，氣目等化，實務要當心，悲木雅良馬。俾你買朵花啦，不需怕噶，休怪無夜禮問你啩，黏去換銀吧，一拜小冤家。好啦好啦，你識得我又好，唔識我又好，用我步上西樓，借杯清茶飲下都得啩？欠奉吓？欠奉啊！哎呀，莫不是今朝接客談婚嫁？有乃是明日從來不奉茶咯。你話佢素輝啊？聽玉樓下有書生叫罵，幾多獻花債我如何還信呀？今宵送客相抱共話，他朝接客莫再思他。小歡無樂任風來跌，虛擲千金彩漸亂呀。要砧板成花偷沒完話，素輝才千聲叫莫理他，歸去吧，歸去呀，派帖已高掛，花灰謝添聲家。鳳閣從都高攀，不想被嫌下。他非往日的他，冷熱隔一晚便似三秋花盛夏。咬一節牡丹芽，願皇上是真，過風流何家？素輝，你何以忘情若此啊？素輝啊！在將台無形過三款笑嫁，並非新將淑，藝區區三兩家，從來舊
盟誓語，應當向步履查。素妃，我望你速下西樓，與我兩相對質，否則我創史樓前死難瞑目㗎。咁你等陣啦。月破黃昏前來，你曾對我有三生留少兩在神交之説。此係青樓美語，我都難於記取咯。當日夜訪莊閣下，窺樹生龍降沙，聽到花尖作這帖，花用漸差，普並留客貴閣下。你記唔記得啊？我記起啦，你係投送花簪下嚟啊嘛。係啊。哎呀，菜，似花簪有甚稀奇呢？點值得我哋兩相對質啊？為郎獨楚宮情曾無盡才，咸分呢家。受禮茶，是平看笑話，若要吹花灰。萬般難論價，要娶妻，莫向花雞空抱琵琶。葉葉添添，乃是青樓美語，品一月桃花債啊！可笑你白費心機咯。素妃，我哋有花簪為媒，香環為證，又怎能作罷呢？素妃素妃日那落千金，書中有話，你認你花真是低呀！留頭誓約，你話非我莫嫁噶。幸勿妄想，花魁假日，身與君共戲殺，遭嫌親性性責罵。君不見嫌次，留愛掛，千金買笑受閒話。愛背若寒，萌心血白花。壓我妓女家，業妻曾欠下。誰話浪兒話三春過後花雖留白，邊個收拾？菜難管他，飛花總不會漂泊多君家。素妃，你背若負心，害得我寒齋抱病哭倒西樓。你有何人見我飲恨而歸，抱橋而死呢？素妃啊，素妃，若火白牙花魁欺騙了落下，並折檀郎腰受一把萬千傷心語，融合一句話。花簪已中，丁下緣分也夠，
弱勢難捉吧。倘若見分你圖凌駕，我便細細將你也咒罵。佔個差送寶雞倦意吹牙，笑罵佢怨家也聽真一句話，薄情是野花，血難下嫁，去到西華。我似滄桑浪裏沙，蘇費。做春風秋雨洗劫，愛恨早麻木也。愛極變常態，不得幹先不作罷。江心月落，鏡中花。輕書掃手祝福啦，冷雨又隨煙花。姐姐啊，殘笑難籌措，悠悠這一枚呀，風見可怕。並節玉郎為愛花，為續愛戀墜落夜台，住千秋佳話。妾是驚胡花月，難追蹤。中條破實足呀，今喪身花月下。葉葉冤冤舊夢，何幸再復查？潛影失去後，空鋪月華。太破花月迷，情言遮沒了裙胯。數十個羅剎天魔女，送根逐我歸去吧。叔爺，叔爺。是那個叫喚心驚詫？叔爺，叔爺。美國爹爹喝罵，在雲下駕輕無好